다 준비했어? 오늘은 바니 엄마하고 조금 멀리 갔다 올 거야. 우리 바니 얌전히 잘 있을 수 있지? 더워요. 이제 금방 시원해질 거야. 이제 출발하자. 바니 엄마하고 지금 천백고지 올라가고 있어요. 여기 올라오니까 기온이 한 4도, 5도? 요 정도 지금 여기가 더 낮아. 훨씬 시원하다. 이제 천백도로 막 진입을 했습니다. 우리 바니는 옆에서 아주 얌전하게 이제 길이 약간씩 고불고불하니까 바니 엄마가 천천히 갈게. 엄마가 창문 열었어. 냄새 좋아. 풀 냄새 나요. 우리 방금 해발 950m 지났습니다. 시원하지 바니야? 지금 여기 기온이 26도. 아유 정말 시원하다. 우리 바니 코가 아까 엄청 바쁘던데? 냄새가 다르지? 올라오니까 아까는 하늘이 흐렸는데 여기는 그래도 파란 하늘이 보인다. 천백고지 지나서 지금은 영실 올라가는 쪽 지나가고 있어요. 우리 바니는 엄마 옆에서 아주 얌전하게 잘 구경하면서 가고 있습니다. 연속 커브 구간입니다. 바니야, 여기가 애완동물 출입 금지야. 국립공원이라서. 그래서 바니는 차에서 내릴 수가 없어요. 다행히 차에서 타고 있는 조건으로 허가를 받았습니다. 자, 이제 여기서부터가 차로 한 바퀴 돌 수 있는 코스야. 여기가 일방통행이에요. 바니야, 엄마가 제주도에서 제일 좋아하는 숲길이야. 차 타고 한라산을 한 바퀴 둘러볼 수 있답니다. 여기 숲길 이제 막 시작이 됐는데 기온이 27도. 이제 안에 들어가면 기온이 조금 더 내려갈 거예요. 우리 바니가 있어서 창문을 내리면 안 돼요. 원래 여기가 애완동물 출입이 안 되는 국립공원이라서. 근데 차에서 안 내리는 조건으로 지금 이렇게 우리가 출입 허가를 받아가지고 예쁜 숲길을 우리 바니랑 같이 가고 있어요. 바니, 출입구 통과할 때 이제 입장료를 이제 내니까 차 입장료, 사람 인원수대로 입장료 이제 이렇게 한 1,500원? 1,500원 한 사람당. 그리고 만약에 이제 여기 서귀포 시민이면 아마 조금 더 할인을 해주고. 근데 바니야 엄마는 제주시 시민이라서 할인을 못 받았어. 그래도 뭐 괜찮아. 우리 바니하고 들어왔으니까. 여기는 일방으로 딱 이렇게 차가 지나갈 수 있게끔 길이 잘 정비가 돼 있어요. 숲길 안쪽에는 트레킹 걸을 수 있게끔 다시 또 길들이 조성되어 있고, 안쪽에 사람들이 걸어가는 모습들이 좀 보이네.
지금 기온은 26.5도. 딱 걷기 완전 너무 좋아요. 그리고 중간중간 이제 쉴 수 있게끔 차 파킹하는 파킹락도 있고, 그리고 이제 뭐 벤치나 아니면 평상 이렇게 쉼터들도 잘 조성이 돼 있어서 여기는 뭐 입장료 1,500원 내는 거 전혀 아깝지 않습니다. 그리고 아마도 여기 서귀포 이 하원동이라는 그 동네 주민들이 거의 관리하는 걸로 알고 있어요. 그래서 서귀포 자연휴양림 꼭 강추. 차로다가 이제 걷는 게 힘든 분들은 이제 예전에 우리 부모님 같은 경우 이제 이렇게 걷는 게 많이 힘드셔서 한번 초창기에 차를 타고 이렇게 한라산을 한 바퀴 둘러볼 수 있다. 그래서 딱 차에 모시고 한 바퀴를 돌았었는데 그때 진짜 너무 좋아하셨던 기억이. 지금은 이제 제주도에 또 언제 오실 수 있을지 건강이 안 좋으셔서 아쉽지만. 역시 여름에는 이 숲길이 참 좋아. 근데 여기 조금 더 지나가면은 중간에 조금 넓게 공간이 돼 있어서 잠깐 차 한 옆에 세우고, 차에서는 못 내리니까 그냥 차 안에서 반이하고 숲 구경을 좀 하는 걸로. 아주 너무 좋아요. 이렇게 좋은 곳에 뭐 물론 관리하는 부분이 어려워서 애로사항이 많아서 애완동물 이제 그 출입을 금지를 하는 거겠죠. 좀 그런 부분이 아쉽기는 하지. 편안하게 좀 같이 이렇게 올 수 있으면 좋은데. 당근 한번 먹고 가자. 당근 먹고 잠깐 쉬었으니까 다시 또 출발해 볼까요? 엄마가 차를 세웠어. 너무 예뻐서. 응? 숲이 너무 예뻐, 그치? 얌전히 잘이네, 우리 많이도. 중간에 화장실도 깨끗하게 잘 정비가 돼 있어서 여기 숲길 걸을 때도 너무 좋아요. 이제 이렇게 살짝 오르막길로 올라가다 보면 이제 전망대 가는 길이 나오고, 거기가 한 중간 조금 더 지난 지점이라고 보면 되려나? 여기는 되게 많이 붐비지도 않고, 뭐 주말이라고 해서 사람들이 이제 지금 시기가 휴가철이니까 그래도 전에보다 사람이 좀 많이 눈에 띄기는 하는데, 그래도 다른 데 비해서는 복잡하지도 않고 너무 좋은 곳이에요. 이제 더위가 좀 지나고 나서 그러고 이제 오면은 완전히 여기 숲길 걷기가 너무 좋지. 김밥 한 줄, 커피 하나 딱 챙겨서 여유 있게 쉬다 갈 수 있는 아주 좋은 곳입니다. 딱 여기가 정상 올라가는, 여기 데크가 깔려있는 전망대 가는 길 이쪽에 있어요. 그래서 이쪽에서 올라가면 전망대가 나. 법정악. 법정악 맞아. 법정악 그 전망대에 올라가면 저기에서 서귀포 쪽이 다 볼 수 있어요. 그래서 길도 중간중간에 나무들도 되게 큰 나무들도 많고 길이 진짜 너무 예쁘게 잘 정비는 돼 있어. 근데 살짝 오르막이 조금 가파른 데가 있는데 그 정도는 뭐 길지 않으니까 괜찮을 것 같아요. 이렇게 해서 쭉
진행을 이게 일방 통행이니까 이렇게 쭉 가다 보면 이제 다시 나가는 데가 나와요. 그래서 거기에 보면은 출입구 쪽하고 이렇게 연결이 돼서 쭉 걸어 나갈 수도 있고, 그래서 걷는 분들은 그 중간에 다시 한번 또 이제 이렇게 데크가 깔려 있는 거기도 되게 괜찮은 것 같아. 편백나무들도 많고 이래서 그쪽도 한번 이렇게 걸을만 하고. 오늘은 반이랑 이렇게 한번 드라이브 하는 것만으로도, 숲길 드라이브 하는 것만으로도 만족합니다. 우리 반이는 지금 엄마 옆에서 잠이 오는 것 같다. 이쪽 구간부터는 야영장으로 운영을 하고 있어서 여기는 아마 미리 사이트에서 예약 신청을 하고 이렇게들 사용을 하시는 것 같더라고요. 와우, 진짜 사람들이 많이 와 있네요. 이 안에 숲길 등산로가 워낙에 잘 돼 있어서 여기서 야영해도 재밌을 것 같기는 해. 간만에 차들 진짜 많이 모여있다. 이렇게 해서 나가는 이제 후문이 다가오고요. 여기는 아마 애기들 그 체험할 수 있게끔 조성이 돼 있는 것 같아요. 예전에 한번 왔었을 때 여기서 애기들 한창 어디인지 유치원에서 왔었던 것 같은데 재밌을 것 같아. 확실히 이쪽에 이제 야영장 조성이 돼 있으니까 차들이 다 이쪽에 좀 많이 모여 있기는 하네. 이쪽에 와 있는 차들은 다 렌터카가 하나도 없어. 여기 거의 제주도민들인가 보다. 자, 이렇게 해서요 거의 후문 쪽이 다 왔고, 아까 잠깐 얘기했던 여기에 편백 그 숲길, 지금 저쪽에 보면은 편백나무가 쭉 앞에 있으면서 숲길 데크가 잘 깔려 있거든요. 그래서 여기로 쭉 걸어 내려가면 아까 출입했던 출입구 그쪽이고. 자, 우리는 나갈 겁니다. 아이고, 턱이 좀 높다. 아니, 엄마하고 숲길 걸었는데 걸은 게 아니구나. 아니야, 그치? 차로 한 바퀴 돌았는데 숲길하면 당연히 걷는 게 엄마가 입에 배가지고 차로 한 바퀴 돌았어요. 이제 우리 나갑니다. 저기 앞에 차단기가 설치되어 있죠. 여기는 나갈 수만 있는데요. 들어오지는 못하는 거고. 이렇게 해서 우리는 한 바퀴 다 돌았습니다. 자, 여기에서 우리는 이제 자회전에서 서귀포원면으로 오늘 내려갈 거예요. 엄마가 차를 세웠지? 지금 내려가려고 하다가 반이가 지금 계속 차에서 못 내려가지고, 저기가 아까 우리 천백로 그쪽에서 중문 방향으로 나가다 보면은 여기 전망대가 하나 있어서 지금 이제 사람들이 저 앞에 가고 있죠. 그래서 잠깐 차를 세웠습니다. 그리고 참고로 아까 서귀포 자연휴양림 그 들어가면서 2,500원 차하고 이제 사람 저 한 명 이렇게 해서 2,500원 입장료 내고 갔다 온 거예요. 근데 그 정도면 뭐 아주 훌륭합니다. 그지요, 우리 반이? 아무 생각이 없다. 살록 남로, 우리는 천백로에서 내려와서 약간 중산간 도로? 중산간 도로라고 하면은 맞을 것 같네. 그래서 대구 10m 전방 방향은 시속 60km 속도 제한 구역 애월로 갈 수 있게 다시 밑에 중문까지 안 내려가고 천백로에서 내려오다가 살록 만로를 타고, 발음이 이상하네. 이제 애월 방향으로 넘어갈 거예요. 이 길은 개인적으로 봄에 참 좋아하는 길이에요. 여기가 양쪽에 벚꽃나무가 되게 오래 이렇게 계속 자란 벚꽃나무들이 양쪽으로 쭉 길가에 있어서 봄에는 여기가 굉장히 환상적이랍니다. 벚꽃 터널이 만들어지는 곳이에요. 그래서 봄에 여기 꼭 한번 제주도에 오시게 되면은
지나가 보세요. 길 진짜 너무 예뻐요. 그래서 벚꽃이 만개했을 때도 예쁘고 벚꽃이 떨어졌을 때 딱 이제 그 짧긴 한데 벚꽃이 막 휘날리면서 눈꽃이 딱 이렇게 완전 눈처럼 새하얗게 날릴 때에도 정말 찰나 잠깐인데 너무 예뻐요. 그때도 이 길로 쭉 가다 보면 여기가 이제 이 길 끝에 중간에 보면은 평화로를 만나서 공항으로 갈 수 있게끔 제주도가 고속도로가 없죠. 그래서 그 평화로가 제주도에서는 고속도로 같은 그런 개념이에요. 그래서 평화로를 탈 수 있게끔 중간에 분기점 갈라지는 길도 있고 아니면 이 길로 계속 쭉 나가면은 그 한림 그러니까 금능 협재 그쪽 해수욕장 그쪽 갈 수 있는 방향으로도 이제 연결되고 그럼 거기에서 다시 일주서로를 타고 우리는 이제 애월로 갈 거예요. 우리 반이는 애월에 살고 있는 제주 댕댕이니까 지금 우리 반이가 당근을 좀 먹고 간식을 조금 먹은 다음에 지금 다시 또 이제 잠자는 모드. 근데 지금 잠이 오고 있어요. 그래서 옆에서 예쁘게 자고 있어요. 조금만 있어. 반이야. 이제 다 잤어? 이제 다 왔어? 밖에가 뜨거워서 반이가 뛰어놀 수 있는 데가 사무실밖에 없다. 그래서 엄마 지금 이제 사무실 쪽으로 다시 가는 거야. 바로 집에 가면 우리 반이가 서운할 것 같아서 반이 조금 뛰어놀다가 그러고 좀 쉬자. 다 왔으니까 조금만 기다려. 이제 다 와가요. 엄마 이제 차 주차하고 좀만 기다려. 이제 다 왔어. 이제 내리자. 올라가자. 가자. 아이고 잘 가네. 기다리고 있는 거야? 화장실부터 왔어? 엄마 얼른 물 줄게. 반이 물 마시자. 시원한 물 따라왔어. 그렇게 갈증이 났었어. 기다리고 있는 거야. 먹어. 우리 애기 잘 기다렸으니까 이제 당근 먹을까요? 이제 당근 하나 먹자. 그렇지. 오구 다 먹었죠? 하나 더 먹을까? 알았어. 기다려. 먹어. 맛있게도 먹네. 아니 아까 졸려서 그랬잖아. 자. 좀 자. 이제 엄마도 좀 쉬게. 알았지?